So let's pick up 2022 UPSC CSAT paper. So we'll solve this passage and any passages will be ఇవాళ చేద్దాం, రిమైనింగ్ రేపు కంటిన్యూ చేద్దాం. సో ఈ ప్యాసేజ్ ఎప్పుడు చేద్దాం. అయితే కొన్ని గ్రౌండ్ రూల్స్ చెప్తాను, ఫాలో అవ్వండి. సో యూపీఎస్సి కోసం మీరు ప్రిపేర్ అవుతున్నప్పుడు, ఏ ఎగ్జామ్ కోసం ప్రిపేర్ అవుతున్నా, వెన్ ఎవర్ యూఆర్ అటెంప్టింగ్ ఏ క్వశ్చన్ ఆన్ రీడింగ్ కాంప్రహెన్షన్, చిన్నప్పుడు మనకు స్కూల్లో చెప్పినప్పుడు ఏం చేసేవారంటే లుక్ ఎట్ ది క్వశ్చన్ అండ్ దెన్ గెట్ ఇన్ టు ప్యాసేజ్ ఇలా చెప్పేవారు. బట్ ఐ డోంట్ రికమెండ్ ఇట్. మై స్టైల్ ఈజ్ నాట్ దట్. సో క్వశ్చన్ ఏమి చూడొద్దు. క్వశ్చన్ చూడడం వల్ల ఆ క్వశ్చన్ లో ఉన్న దానికి ఆన్సర్ ఎక్కడ దొరుకుతుందని వెతుక్కుంటూ వెళ్ళిపోతావు. నువ్వు టైం సేవ్ చేద్దామనే ప్రయత్నంలో ఆర్టికల్లో ఆధర్ ఏం చెప్పాలనుకున్నాడో కోర్ పాయింట్స్ మిస్ అయిపోతావు. సో దానివల్ల తప్పుడు ఆన్సర్లు వస్తాయి. అండ్ చాలా వరకు దేర్ ఆర్ ట్రాప్స్ ఉంటాయి. అంటే సగం సగం చదివి ఆన్సర్ చేసేవాడు టెంప్ట్ అయి పెట్టడానికి ఒక ఆప్షన్ రెడీగా పెడతారు అక్కడ. ఈ ట్రాప్స్ ఎన్ష్యూర్ యూ మేక్ మిస్టేక్. మీరు మిస్టేక్ చేసేలాగా ట్రాప్స్ చేస్తాయి. సో అందుకని ఐ రికమెండ్, ఎప్పుడు కూడా నా సలహా ఇది, డిఫరెంట్ ఫ్యాకల్టీ మెంబర్స్ డిఫరెంట్ చెప్తారు, బట్ నాకు అనిపించేది ఎప్పుడు కూడా ఏంటంటే గో త్రూ ద ప్యాసేజ్. చిన్నగా ఇస్తున్నారు కదా, ఇలా చిన్న వచ్చినప్పుడు గో త్రూ ద ప్యాసేజ్ ఇన్ ఇట్స్ ఎంటైరిటీ. మొత్తం చదవండి. చదివిన తర్వాత ఫ్రేమ్ అండ్ ఒపీనియన్, మీకు ఏం అర్థమైంది అనేది మైండ్లో అనుకోండి. విషయం ఏంటంటే చూడండి, ఫస్ట్ థింగ్ మీకు 3 స్టేజెస్ గుర్తుపెట్టుకోండి. స్టేజ్ 1, స్టెప్ 1 ఈజ్ రీడింగ్. స్టెప్ 2 ఈజ్ కాంప్రహెండింగ్. రీడింగ్ జరుగుతున్నప్పుడే కాంప్రహెన్షన్ జరగాలి, కొంతమందికి వెంటనే జరగదు. సో మళ్ళీ ఇంకోసారి కాంప్రహెండింగ్. స్టెప్ 3 ఇంటర్ప్రెటింగ్. సో ఇక్కడ ఏమవుతుందంటే ఎగ్జామ్లో మీకు ఇచ్చే క్వశ్చన్స్ ఏవైతే ఉంటాయో, ద క్వశ్చన్స్ టెస్ట్ యువర్ ఇంటర్ప్రిటేషన్. అవి మీ ఇంటర్ప్రిటేషన్ని టెస్ట్ చేస్తాయి. బట్ ఇంటర్ప్రిటేషన్ రావాలంటే ఫస్ట్ రీడింగ్ జరగాలి ప్రాపర్గా, కాంప్రహెండింగ్ జరగాలి, తర్వాత ఇంటర్ప్రిటేషన్ వస్తుంది. అంటే ఇన్ఫర్మేషన్ని చదివి అర్థం చేసుకొని దాన్ని ఇంటర్ప్రెట్ చేయగలడం అనేది రావాలి. అది రాకపోతే నువ్వు ఆన్సర్ చేయలేవు. సో దిస్ టైప్ ఆఫ్ క్వశ్చన్స్ అపియర్ ఇన్ క్యాట్ which test your interpretation skills. GRE, GMAT, CSAT, బ్యాంక్ మెయిన్స్, ప్రిలిమ్స్ లో అడగరు, మెయిన్స్ లో అడుగుతారు. మెయిన్స్ లో వచ్చే క్వశ్చన్స్ లో ఇట్లాంటివి అడుగుతూ ఉంటారు. అర్థమవుతుందా? సో ఇప్పుడు ఏం చేద్దామంటే మనం స్లోగా చదువుతాము, అవసరమైనది పిక్ చేద్దాము, అవసరం లేనిది ఎలిమినేట్ చేద్దాం. నేను చదువుతున్నప్పుడు మీరు జాగ్రత్తగా వినండి, మీరు కూడా ఇంటర్ప్రెట్ చేయడానికి ట్రై చేయండి. క్వశ్చన్స్ అడుగుతారు మా పార్వతి, ఈ టైప్ ఆఫ్ క్వశ్చన్స్ అడుగుతారు మెయిన్స్ లో అని చెప్పాను. అంటే సింపుల్ గా ప్యాసేజ్ చూసి ఆన్సర్ చేసేవి ఇవ్వరు. ప్యాసేజ్ చూసి అర్థం చేసుకుని ఇంటర్ప్రెట్ చేసే క్వశ్చన్స్ ఇస్తారు. అంటే డైరెక్ట్ గా ఇందులో ఈ లైన్ లో చూసి ఆన్సర్ దొరికేసింది అని పెట్టుకునే ఇవ్వరు అని చెప్తున్నాను. చాలా మంది ప్రిలిమినరీ ఎగ్జామ్స్ రాసి మెయిన్స్ వచ్చేసరికి చేతులు ఎత్తేస్తారు. కారణం ఏంటంటే ఇంటర్ప్రిటేషన్ స్కిల్స్ ఉండవు, ఎలిమినేట్ చేయడం రాదు. అందువల్ల సో యూ విల్ బిల్డ్ దోస్ స్కిల్స్ ఇన్ దీస్ సెషన్స్. మొదలు పెడదామా? వేసుకోండి బ్యాక్గ్రౌండ్ మ్యూజిక్. ద మెయిన్ థ్రెట్ టు మెయింటైనింగ్ ప్రోగ్రెస్ ఇన్ హ్యూమన్ డెవలప్మెంట్ comes from the increasingly evident unsustainability of production and consumption patterns. Try to understand every sentence that you read. ఈ సెంటెన్స్ మీనింగ్ ఏంటి? హ్యూమన్ డెవలప్మెంట్ ప్రోగ్రెస్ ని మెయింటైన్ చేయడంలో మేజర్ థ్రెట్ మనకి ఎక్కడి నుంచి వస్తుంది? థ్రెట్ ఇంక్రీజింగ్లీ ఎవిడెంట్ అన్సస్టైనబిలిటీ ఆఫ్ ప్రొడక్షన్ అండ్ కన్సంప్షన్ ప్యాటర్న్స్. అంటే మనం ప్రొడక్షన్ చేసే విధానం కావచ్చు, రిసోర్సెస్ ని కన్జ్యూమ్ చేసుకునే విధానాలు కావచ్చు, అవి సస్టైనబుల్ ప్యాటర్న్ లో లేవు, అన్సస్టైనబుల్ గా ఉన్నాయి. అంటే అవి కలకాలం పాటు కంటిన్యూ చేయగలిగేలా లేవు, అన్సస్టైనబుల్ గా ఉన్నాయని అర్థం. చదువుతూ వెళ్ళండి. కరెంట్ ప్రొడక్షన్ మోడల్స్
ప్రెసెంట్ ప్రొడక్షన్ మోడల్స్ ఏవైతే ఉన్నాయో రిలై అంటే డిపెండ్, బ్యాంక్ ఈ పదాన్ని మనం వాడచ్చు. హెవీలీ ఆన్ ఫాజిల్ ఫ్యూయల్స్, దేని మీద ఆధారపడుతున్నాయమ్మా? ఫాజిల్ ఫ్యూయల్స్ అంటే శిలాజ ఇంధనాలు. అంటే ఏంటి? మనకి క్రూడ్ ఆయిల్ ఇట్లాంటివి, బొగ్గు, కోల్, క్రూడ్ ఆయిల్ ఇవన్నీ ఏంటి? శిలాజ ఇంధనాలు. అంటే న్యాచురల్ గా మనకి దొరికేవి, మనకి దొరుకుతున్నాం అనమాట. అడవిలోనే ఎక్కడ ఉంటాయో మనకు తెలియదు. లక్కీగా దొరికితే వాటిని అయ్యేంత వరకు తవ్వుతూనే ఉంటాం. అయిపోయాక మళ్ళీ ఎక్కడ ఉంటాయో వెతుక్కోవడమే. అంటే ఏదో రోజు ఇవి అయిపోతాయి, అప్పుడు మనం ఏం చేయాలో తెలియదు. We now know that this is unsustainable. Why? Because the resources are finite. రిసోర్స్లు ఏంటమ్మా? ఇన్ఫైనైటా? కాదు, రిసోర్సెస్ ఆర్ ఫైనైట్. అంటే లిమిటెడ్. మనకున్న వనరులు అనేవి లిమిటెడ్, అన్లిమిటెడ్ కాదు, దే ఆర్ ఫైనైట్. సో కాబట్టి ఫైనైట్ రిసోర్సెస్ మీద ఆధారపడిపోయి జీవితాంతం మనం తవ్వుకుంటాం, తోడేస్తామంటే కుదురుతుందా? కుదరదు. అందుకే దిస్ ఈజ్ అన్సస్టైనబుల్. ద క్లోజ్ లింక్ బిట్వీన్ ఎకనామిక్ గ్రోత్ అండ్ గ్రీన్ హౌస్ గ్యాస్ ఎమిషన్స్ నీడ్స్ టు బి సివియర్డ్. సివియర్ అంటే అర్థం ఏంటి తెలుసా? కట్. ఆ లింక్ కట్ చేయాలి. ఇప్పుడు అర్థమైందా మీకు? వొకాబులరీ ఎందుకు ఇంపార్టెంట్? ఈ పదం మీకు తెలియకపోతే మీనింగ్ రాదు. ఆ పదం మీకు తెలియదు అనుకో, నేను చెప్పేస్తున్నాను, మీరు చదివినప్పుడు మీకు తెలియకపోతే యూ కాంట్ ఇంటర్ప్రెట్ చేయడం కష్టం అవుతుంది కదా. లింక్ ఏం చేయాలమ్మా? కట్ చేయాలి. అంటే ఏమవుతుందంటే యాజ్ ఆఫ్ నౌ గ్రీన్ హౌస్ గ్యాస్ ఎమిషన్స్ ద్వారా మనం ఎకనామిక్ గ్రోత్ ని సాధిస్తున్నాం. ఈ లింక్ ఏదైతే ఉందో, ఈ రెండింటికి ఉన్న లింక్ ని మనం లేపేయాలి, కట్ చేయాలి. ఫర్ హ్యూమన్ డెవలప్మెంట్ టు బికమ్ ట్రూలీ సస్టైనబుల్, అప్పుడే హ్యూమన్ డెవలప్మెంట్ అనేది సస్టైనబుల్ అవుతుంది. ఈ డెవలప్మెంట్ అనేది కంటిన్యూ అవ్వగలుగుతుంది, కొన్నాళ్ళు వెళ్ళి ఆగిపోయేలా ఉండదు. సమ్ డెవలప్డ్ కంట్రీస్ హ్యావ్ బిగన్ టు ఎలివియేట్ అంటే ఏంటి అర్థం? ఒక చెడు యొక్క ఇంపాక్ట్ ని తగ్గించడం. మోడరేట్, ఎలివియేట్ అంటాం. రెడ్యూస్ ది ఆర్ లెసన్ ది ఇంపాక్ట్ ఆఫ్ సంథింగ్ నెగటివ్, చెడు యొక్క ప్రభావాన్ని తగ్గించడం. ఎలివియేట్ ది వర్స్ట్ ఎఫెక్ట్స్ బై ఎక్స్పాండింగ్ రీసైక్లింగ్ అండ్ ఇన్వెస్టింగ్ ఇన్ పబ్లిక్ ట్రాన్స్పోర్ట్ అండ్ ఇన్ఫ్రాస్ట్రక్చర్. ఈ డెవలప్డ్ కంట్రీస్ ఏం చేస్తున్నాయి? రీసైక్లింగ్ ని ఎక్స్పాండ్ చేయడం ద్వారా, పబ్లిక్ ట్రాన్స్పోర్ట్ లో మీద ఎక్కువగా. ఏంటి ఉపయోగం పబ్లిక్ ట్రాన్స్పోర్ట్ మీద ఇన్వెస్ట్ చేయడం వల్ల? ప్రజలు ప్రైవేట్ వెహికల్స్ వాడడం తగ్గిస్తారు, సో పొల్యూషన్ తగ్గుతుంది కదా, గ్రీన్ హౌస్ గ్యాస్. ఇప్పుడు ఒక కార్లో ఒకడు వెళ్తాడు, అదే బస్సులో 60 మంది వెళ్ళొచ్చు. ఒక బస్సులో 60 మంది సరిగ్గా వెళ్ళారు అనుకోండి, 60 కార్లు తీయాల్సిన అవసరం ఉండదు. ఎంతో పొల్యూషన్ తగ్గిస్తుంది ఇన్ఫ్రాస్ట్రక్చర్. బట్ కానీ మోస్ట్ డెవలపింగ్ కంట్రీస్, చూడండి ఇక్కడ కనెక్టింగ్ వర్డ్స్, ఇక్కడ డెవలప్డ్ కంట్రీస్ గురించి చెప్తూ పాజిటివ్ సెంటెన్స్ రాశారు, ఇమీడియట్ గా బట్ రాశారు. మీ మైండ్ లో ఇమీడియట్ గా ఏం తట్టాలి? నెగిటివ్ సెంటెన్స్ వస్తుందని. మోస్ట్ డెవలపింగ్ కంట్రీస్ ఆర్ హ్యాంపర్డ్ అంటే అబ్స్ట్రక్టెడ్, హ్యాంపర్ అంటే అడ్డంకి, హ్యాంపర్డ్ అంటే అబ్స్ట్రక్టెడ్, అడ్డంకులు గురవుతున్నాయి. బై ది హై కాస్ట్ అండ్ లో అవైలబిలిటీ ఆఫ్ క్లీన్ ఎనర్జీ సోర్సెస్. క్లీన్ ఎనర్జీ అంటే ఏంటి? పొల్యూషన్ కాజ్ చేయని ఎనర్జీ సోర్సెస్ అవైలబిలిటీ ఎక్కువగా లేదు, కాస్ట్ ఏమో ఎక్కువగా ఉంది. దీనివల్ల డెవలపింగ్ కంట్రీస్ అన్ని కూడా హ్యాంపర్ అవుతున్నాయి, సఫర్ అవుతున్నాయి. డెవలప్డ్ కంట్రీస్ నీడ్ టు సపోర్ట్ డెవలపింగ్ కంట్రీస్ యొక్క, ఇక్కడ చూడండి దీని అర్థం ఏంటి? యొక్క, కంట్రీస్ యొక్క అని అర్థం. ట్రాన్సిషన్ టు సస్టైనబుల్ హ్యూమన్ డెవలప్మెంట్. సో డెవలప్డ్ కంట్రీస్ కి ఇష్యూస్ లేవు, కానీ డెవలపింగ్ కంట్రీస్ కి క్లీన్ ఎనర్జీ రిసోర్సెస్ లేవు, ఎఫోర్డబిలిటీ లేదు. సో డెవలప్డ్ కంట్రీస్ డెవలపింగ్ కంట్రీస్ కి హెల్ప్ చేయాలి ఇన్ దిస్ ట్రాన్సిషన్ టు సస్టైనబుల్ హ్యూమన్ డెవలప్మెంట్. అంటే గ్రీన్ హౌస్ గ్యాస్ ఎమిషన్స్ తో లింక్ కాని హ్యూమన్ డెవలప్మెంట్ సాధించడానికి డెవలప్డ్ కంట్రీస్ డెవలపింగ్ కంట్రీస్ కి సహాయం చేయాలి అని దాని యొక్క మీనింగ్. ఈజ్ దట్ క్లియర్? అందరికి అర్థమైందా? క్వశ్చన్ చూడక ముందు మీకు క్లారిటీ వచ్చిందా, రాలేదా? క్లారిటీ వచ్చింది కదా? ఎస్. సో ఇప్పుడు ఈ క్లారిటీని ఉపయోగించి మీరు ఆన్సర్ చేయడానికి ప్రయత్నం చేయండి. మైండ్ లో ఒకసారి ఒక నిమిషం అనుకోండి, మొత్తం అంతా ప్యాసేజ్ ని సమ్మరైజ్ చేయడానికి ట్రై చేయండి. సో ఇక్కడ ఏంటంటే గ్రీన్ హౌస్ గ్యాస్ ఎమిషన్స్ ద్వారా జరుగుతున్న గ్రోత్ ఆగాలి, అది లేకుండా క్లీన్ ఎనర్జీ రిసోర్సెస్ ఉపయోగించి మనం సస్టైనబుల్ డెవలప్మెంట్ సాధించే ప్రయత్నం చేయాలి. దీంట్లో డెవలప్డ్ కంట్రీస్ డెవలపింగ్ కంట్రీస్ కి సహాయం చేయాలి. క్వశ్చన్ 1 చూడండి. అన్సస్టైనబిలిటీ ఇన్ ప్రొడక్షన్ ప్యాటర్న్ ఈజ్ డ్యూ టు విచ్ ఆఫ్ ద ఫాలోయింగ్? ప్రొడక్షన్ ప్యాటర్న్ లో అన్సస్టైనబిలిటీ ఏదైతే ఉందో అది కింది వాటిలో దేని వలన?
చాలా ఈజీ క్వశ్చన్, చిన్నపిల్లలు కూడా ఆన్సర్ చేస్తారు. సార్ మేము పెద్దోళ్ళం సార్ అంటారు, నేనేం చెప్పలేను. ఆన్సర్ చేయండి. ఎవ్రీవన్ గో త్రూ ద ఆప్షన్స్ అండ్ టెల్ మీ ది ఆన్సర్. ప్రయత్నం చేయండి అందరూ. చూడండి. సో అన్సస్టైనబిలిటీ దేని వల్ల? ఒకటి, హెవీ డిపెండెన్స్ ఆన్ ఫాజిల్ ఫ్యూయల్స్. ఎస్, దిస్ ఇస్ కరెక్ట్. ఫాజిల్ ఫ్యూయల్స్ పైన ఎక్కువగా ఆధారపడడం వల్ల. ఇక్కడ గమనించాల్సింది ఏంటంటే, మీకున్న జనరల్ నాలెడ్జ్ ఇక్కడ ఉపయోగించకండి. మీరు ఎప్పుడో చిన్నప్పుడు చదువుకున్నారు, ఆ నాలెడ్జ్ తో దీని ఆన్సర్ చేస్తారనే ప్రయత్నం పొరపాటుని కూడా చేయకండి. ఎప్పుడైనా సరే కింద ఏది ఇచ్చినా సరే అది ప్యాసేజ్ లో చెప్తేనే చెయ్యాలి, లేకపోతే లేదు. మీరు ప్యాసేజ్ నుంచి అర్థం చేసుకునే ప్రయత్నం చేస్తున్నారు. రీడింగ్ కాంప్రహెన్షన్ ఈజ్ నాట్ ఎ టెస్ట్ ఆఫ్ యువర్ జనరల్ నాలెడ్జ్, ఇట్ ఈస్ ఎ టెస్ట్ ఆఫ్ యువర్ కాంప్రహెన్షన్. ప్యాసేజ్ లో దీని గురించి మాట్లాడారా? ఎస్ మాట్లాడారు. ఫాజిల్ ఫ్యూయల్స్ మీద ఎక్కువగా డిపెండ్ అవడం వల్ల అన్సస్టైనబుల్ అవుతుందని చెప్పారు. సో 1 అనేది అబ్సల్యూట్ గా కరెక్టే. లిమిటెడ్ అవైలబిలిటీ ఆఫ్ రిసోర్సెస్ గురించి కూడా మాట్లాడారు. ఎందుకని? ఫైనైట్ రిసోర్సెస్ ఆర్ ఫైనైట్ అన్నారు కదా. సో ఇది కూడా కరెక్టే. 1 and 2 100% కరెక్ట్. ఎక్స్పాన్షన్ ఆఫ్ రీసైక్లింగ్ ఎక్స్పాన్షన్ అవడం అనేది పాజిటివ్ ఆస్పెక్ట్. రీసైక్లింగ్ ఎక్స్పాన్షన్ అయితే సస్టైనబిలిటీ వస్తుంది, అన్సస్టైనబిలిటీ కాదు కదమ్మా. ఇఫ్ యు ఆర్ ఏబుల్ టు రీసైకిల్, వాడిందే మళ్ళీ మళ్ళీ వాడగలుగుతున్నాం అనుకో, అది మంచిదేగా. ఫైనైట్ రిసోర్సెస్ ని ప్రాపర్ గా వాడడానికి ఎక్స్పాన్షన్ ఆఫ్ రీసైక్లింగ్ మనకి హెల్ప్ అవుతుంది కదా. సో కాబట్టి అన్సస్టైనబిలిటీకి ఇది కారణం కాదు. సో ఆన్సర్ ఏంటి? 1 and 2. కొంతమంది డి అని పెట్టారు, 1, 2 and 3. రీసైక్లింగ్ ఇప్పుడు అలా పెట్టిన వాళ్ళతో సమస్య ఏంటంటే, రీసైక్లింగ్ గురించి కూడా మనం ప్యాసేజ్ లో చూసాం కాబట్టి పెట్టేశారు. ప్యాసేజ్ లో ఉందా లేదని కాదు పాయింట్. అక్కడ ప్యాసేజ్ లో ఏం చెప్పారు? రీసైక్లింగ్ ఎక్స్పాండ్ అవ్వడం అనేది మంచిది, సస్టైనబుల్ ప్రొడక్షన్ కి హెల్ప్ అవుతుంది, అన్సస్టైనబిలిటీకి కాదు. ఆ రెండు నెగిటివ్స్. ఈజ్ దట్ క్లియర్? డి పెట్టిన వాళ్ళు, తప్పు పెట్టిన వాళ్ళు, ప్యాసేజ్ లో కనిపించింది కదా అని పెట్టేస్తూ ఉంటాం తెలియకుండా. కనిపించింది కదా అని పెట్టేయకూడదు, అర్థం చేసుకొని వెళ్ళాలి. నెక్స్ట్ క్వశ్చన్కి వెళ్ళనా? రైట్, చూడండి సెకండ్ క్వశ్చన్ చూడండి. ఇదే ప్యాసేజ్ పైన సెకండ్ క్వశ్చన్. డెవలప్డ్ కంట్రీస్ కెన్ సపోర్ట్ డెవలపింగ్ కంట్రీస్ ట్రాన్సిషన్ టు సస్టైనబుల్ హ్యూమన్ డెవలప్మెంట్ బై. డెవలపింగ్ కంట్రీస్ యొక్క ట్రాన్సిషన్ టు సస్టైనబుల్ హ్యూమన్ డెవలప్మెంట్ ని ఏ రకంగా సపోర్ట్ చేయగలుగుతాయి? ఏం చెప్పారు ప్యాసేజ్ లో? చూడండి. ఒకటి, బై మేకింగ్ క్లీన్ ఎనర్జీ రిసోర్సెస్ అవైలబుల్ ఎట్ లో కాస్ట్. మీరు ఒకసారి గమనిస్తే ప్యాసేజ్ లో ఏం చెప్పారు? డెవలపింగ్ కంట్రీస్ అండ్ డెవలప్డ్ కంట్రీస్ అన్ని చూస్తే మీరు గమనిస్తే అవి ఎలా చేస్తున్నాయంటే, బై ఎక్స్పాండింగ్ రీసైక్లింగ్ ఎక్స్పాండ్ చేయడం ద్వారా, పబ్లిక్ ట్రాన్స్పోర్ట్ మరియు ఇన్ఫ్రాస్ట్రక్చర్ లో ఇన్వెస్ట్ చేయడం ద్వారా చేస్తున్నాయి. కానీ డెవలపింగ్ కంట్రీస్ ఎందుకు చేయలేకపోతున్నాయి? బికాస్ ఆఫ్ హై కాస్ట్ అండ్ లో అవైలబిలిటీ ఆఫ్ క్లీన్ ఎనర్జీ రిసోర్సెస్. కాస్ట్ ఎక్కువగా ఉండడం వల్ల డెవలపింగ్ కంట్రీస్ ఆ పని చేయలేకపోతున్నాయి. సో డెవలప్డ్ కంట్రీస్ నీడ్ టు సపోర్ట్ అన్నాడు. మరి డెవలప్డ్ కంట్రీస్ ఏ విషయంలో సపోర్ట్ చేయాలి? డెవలపింగ్ కంట్రీస్ ఎక్కడ సఫర్ అవుతున్నాయో అక్కడే కదా సపోర్ట్ చేయాలి. డెవలపింగ్ కంట్రీస్ ఎక్కడ సఫర్ అవుతున్నాయి? క్లీన్ ఎనర్జీ రిసోర్సెస్ వాళ్ళకి ఎఫోర్డబిలిటీ లేదు. సో కాబట్టి క్లీన్ ఎనర్జీ రిసోర్సెస్ ని వాళ్ళకి అవైలబుల్ గా, లో కాస్ట్ కి అవైలబుల్ గా చేయడం ద్వారా, అంటే తక్కువ కాస్ట్ కి ఈ టెక్నాలజీస్ ని సోర్సెస్ ని అందించడం ద్వారా డెవలప్డ్ కంట్రీ కెన్ హెల్ప్. సో 1 ఈస్ కరెక్ట్. నెక్స్ట్, ప్రొవైడింగ్ లోన్స్ ఫర్ ఇంప్రూవింగ్ దేర్ పబ్లిక్ ట్రాన్స్పోర్ట్ ఎట్ నామినల్ ఇంట్రెస్ట్ రేట్స్. ఎస్, ఇక్కడ ఏంటంటే కెన్ అనే పదాన్ని వాడారు. కెన్ అంటే సపోర్ట్ చేయగలుగుతాయి. ఏ రకంగా సపోర్ట్ చేయగలుగుతాయి అనేది క్వశ్చన్. ఏ రకంగా సపోర్ట్ చేయగలుగుతాయి అనేది క్వశ్చన్. ఇక్కడ మీరు గమనించాల్సింది ఏంటంటే,
ప్యాసేజ్ లో లోన్స్ గురించి రాయలేదు కదా, లోన్స్ గురించి రాయక్కర్లేదు, కానీ వాళ్ళకి ఇబ్బంది ఎక్కడ ఉందో ఆ ఇబ్బందిని సార్ట్అవుట్ చేసే ప్రయత్నం చేయొచ్చు, కాబట్టి ఇది కూడా కరెక్టే. ఎందుకంటే పబ్లిక్ ట్రాన్స్పోర్ట్ అనే ఆస్పెక్ట్ ఇచ్చారు, పబ్లిక్ ట్రాన్స్పోర్ట్ ఇంప్రూవ్ చేయడం ద్వారా డెవలప్డ్ కంట్రీస్ సక్సెస్ అవుతున్నాయని చెప్పి రాశారు. మరి డెవలపింగ్ కంట్రీస్ కి ఆ పరిస్థితి లేదు కాబట్టి వాళ్ళకి కూడా ఇంప్రూవ్ చేసేలాగా హెల్ప్ చేయొచ్చు. నెక్స్ట్ చూడండి, ఎంకరేజింగ్ దెమ్ టు చేంజ్ ప్రొడక్షన్ అండ్ కన్సంప్షన్ ప్యాటర్న్స్. ప్రెసెంట్ వాళ్ళ ప్రొడక్షన్ అండ్ కన్సంప్షన్ ప్యాటర్న్ ని మార్చుకోవాలి, అది కరెక్ట్ గా లేదు, అన్సస్టైనబుల్ గా ఉంది. అన్సస్టైనబుల్ గా ఉన్నదాన్ని ఇప్పుడు కొంత ఏంటంటే మనీ అనేది ఒక ఆస్పెక్ట్, రెండోది ఏంటి అలవాటు లేకపోవడం, చెడ్డ పనికి అలవాటు పడిపోయావు, సో మంచి పనికి అలవాటు పడాలి, చెడ్డ పని అలవాటును పోగొట్టుకోవాలి. సో ఇది కూడా కరెక్ట్. ఆన్సర్ 1, 2 and 3. 1, 2 and 3. ఓకేనమ్మా, ఈజ్ ఇట్ క్లియర్? Right. So we'll move on to second passage. Unless the forests and tendencies which are responsible for forces and tendencies which are responsible for destroying the country's environment are checked. ఇందాకే మీకు ఒక వర్డ్ చెప్పాను, చెక్ అనే పదం. మీరు ఎగ్జామిన్డ్ అనుకుంటే ఫిట్ కాదు, ఇక్కడ కంట్రోల్డ్, ఆర్ కంట్రోల్డ్ ఇన్ ద నియర్ ఫ్యూచర్, అండ్ ఎఫారెస్టేషన్ ఆఫ్ డెన్యూడెడ్ ఏరియాస్. డెన్యూడెడ్ అంటే స్ట్రిప్ అంటే ఏంటంటే ఒక బాగా ఫుల్ గ్రీనరీ ఉన్న ఏరియాలో ఇఫ్ ఇట్ హెస్ బికమ్ డెన్యూడెడ్ అంటే గ్రీనరీ నువ్వు తీస్తావు అంటే చెట్లన్నీ నరికేసావు, డెన్యూడ్ అయిపోవడం. డెన్యూడ్ అంటే డిఫారెస్టేషన్ జరిగిపోయినా, స్ట్రిప్ అయిపోయినా, అంటే దానికి ఆల్రెడీ ఉన్నవన్నీ కూడా పీకేస్తే జుట్టు పీకిన కోడ్ లాగా అనమాట. అలా డెన్యూడెడ్ ఏరియాస్ ని ఎఫారెస్టేషన్ అంటే ఏంటి? ఎఫారెస్టేషన్ అంటే అర్థం ఏంటి? డిఫారెస్టేషన్ కి ఆపోజిట్ కదా, చెట్లు నాటడం, అడవులను పెంచడం. అది ఈజ్ టేకన్ అప్ అనే మ్యాసివ్ స్కేల్లో అది టేకప్ చేస్తే తప్పితే, ఓకేనా, కంట్రీ యొక్క ఎన్వైరన్మెంట్ ని డిస్ట్రాయ్ చేస్తున్న ఫోర్సెస్ ని, టెండెన్సీస్ ని కంట్రోల్ చేయాలి. ఒక పక్క ఎఫారెస్టేషన్ యాక్టివిటీస్ ని మ్యాసివ్ స్కేల్లో టేకప్ చేయాలి ఇంకో పక్క. ఈ రెండు చేస్తే తప్పితే ద హార్ష్నెస్ ఆఫ్ క్లైమాటిక్ కండిషన్స్ and soil erosion by wind and water will increase to such an extent that agriculture, which is the mainstay of our people, will gradually become impossible. అర్థమైందా? మనం ఈ యాక్టివిటీస్ చేయకపోతే, అన్లెస్ అవి చేయకపోతే ఏమవుతుంది? ప్రెసెంట్ ఉన్న క్లైమాటిక్ కండిషన్స్ యొక్క హార్ష్నెస్ అంటే సివియర్ గా, కఠినంగా ఉన్న క్లైమేట్ అంటే వరదలు రావడం, తుఫాన్లు వచ్చేయడం, ఇది. ఇంకోవైపు సాయిల్ ఎరోజన్, సాయిల్ అనేది ఇరోడ్ అయిపోవడం విండ్ మరియు వాటర్ వల్ల, నేల కోతకి గురి కావడం. ఎందుకంటే సాయిల్లోనే మొక్కలు పెరగడానికి, వ్యవసాయానికి సరిపడా పోషకాలు ఉంటాయి. సాయిల్ ఎరోజన్ జరిగితే మనకి ఏమవుతుంది? చాలా నష్టాలు ఉన్నాయి, అందులో ఒకటి వ్యవసాయం నష్టం అవడం. అది జరిగితే ఏమవుతుందమ్మా? అగ్రికల్చర్ అనేది విల్ బికమ్ గ్రాడ్యువల్లీ ఇంపాసిబుల్ అయిపోయే పరిస్థితి వస్తుంది. ద డిజర్ట్ కంట్రీస్ ఆఫ్ ద వరల్డ్ అండ్ అవర్ ఓన్ డిజర్ట్ ఏరియాస్ ఇన్ రాజస్థాన్ ఆర్ ఎ గ్రిమ్ రిమైండర్ ఆఫ్ ద కాన్సిక్వెన్సెస్ ఆఫ్ ఎ లార్జ్ స్కేల్ డిఫారెస్టేషన్. లార్జ్ స్కేల్ లో డిఫారెస్టేషన్ జరిగితే ఏ కాన్సిక్వెన్సెస్ జరుగుతాయి అనడానికి మన కళ్ళెదురుగా రాజస్థాన్ ఉంది, అండ్ ప్రపంచ దేశాల్లో ఎన్నో డిజర్ట్ కంట్రీస్ ఉన్నాయి. అట్లీస్ట్ వాటిని చూసైనా మనం తెలుసుకోవాలి అని అర్థం. పాకెట్స్ ఆఫ్ డిజర్ట్ లైక్ ల్యాండ్స్కేప్. పాకెట్స్ అంటే అక్కడ ఇక్కడ ఇలా అనమాట. పాకెట్స్ అంటే అక్కడక్కడ అని అర్థం, చిన్న చిన్నవి అని అర్థం. సో పాకెట్స్ ఆఫ్ డిజర్ట్ లైక్ ల్యాండ్స్కేప్ ఆర్ నౌ అపీరింగ్ ఇన్ అదర్ పార్ట్స్. అంటే అక్కడక్కడ చిన్న చిన్న పార్ట్స్ లో డిజర్ట్ లాంటి ల్యాండ్స్కేప్స్ ఇప్పుడు మనకి కనిపిస్తున్నాయి, ఇంక్లూడింగ్ ద సట్లెజ్ గంగా ప్లెయిన్స్ అండ్ ద డెక్కన్ ప్లాట్యూ. డెక్కన్ ప్లాట్యూ తీసుకోండి, సట్లెజ్ గంగా ప్లెయిన్స్ తీసుకోండి, వాటిల్లో కూడా మనకి ఇలాంటివి కనిపిస్తున్నాయి. Where only a few decades back there used to be lush green forests with perennial streams and springs, there is only brown earth, bare of vegetation, without any water in the streams and springs except in the rainy season. అంటే ఒకప్పుడు కొన్ని దశాబ్దాల క్రితమే లష్ గ్రీన్ ఫారెస్ట్లతో,
పెరెన్నియల్ స్ట్రీమ్స్ అంటే కలకాలం పారే జీవనదులు అంటారు చూడండి, ప్రవాహాలతో స్ప్రింగ్స్ తో నిండి ఉన్న ఏరియాల్లో ఇప్పుడు బ్రౌన్ ఎర్త్ అంటే వెజిటేషన్ లేక గ్రీనరీ లేకుండా బ్రౌన్ గా మారిపోయిన ఎర్త్, బేర్ ఆఫ్ వెజిటేషన్, వెజిటేషన్ అంటే మొక్కలు గట్రా ఏమీ లేకుండా, వితౌట్ ఎనీ వాటర్, ప్రవాహాల్లో వాటర్లో వాటర్ లేకుండా, రైనీ సీజన్ లో తప్పితే మిగిలిన టైంలో వాటరే లేని పరిస్థితిలోకి ఇప్పుడు మనం వెళ్ళిపోయాము అని చెప్తున్నాను. ఇది కూడా ఎన్వైరన్మెంట్ కి సంబంధించిన ఆర్టికలే, ఇందాకటి కూడా సిమిలర్ టు దట్. మరి దీని ఆన్సర్ ఏంటి? దీనికి ఒకే ఒక క్వశ్చన్ ఇచ్చారు. స్ప్రింగ్స్ అంటే పోనీ అర్థం చేసుకోండి, ఎలా అర్థం, మీకు పదానికి మీనింగ్ తెలియదు, గెస్ చేసుకోండి. రాకేష్ నువ్వే చెప్పు, నీకు స్ప్రింగ్ మీనింగ్ తెలియదు, అట్లీస్ట్ ఆ కాంటెక్స్ట్ ప్రకారం చెప్పు. గెస్ చేయి, పర్లేదు, ట్రై టు గెస్. నువ్వు బ్లైండ్ గా గెస్ చేస్తున్నావు, కాంటెక్చువల్ గా గెస్ చేయట్లేదు. స్ప్రింగ్ మీనింగ్ అట్లీస్ట్ ఈ కాంటెక్స్ట్ పరంగా ఆ సెంటెన్స్ మరొకసారి చదివి స్ప్రింగ్ మీనింగ్ ఏంటో గెస్ చేయండి అమ్మా. ఎందుకు మీరు వై ఆర్ యూ మూవింగ్ అవుట్ ఆఫ్ కాంటెక్స్ట్? మీరు ఆ సెంటెన్స్ ప్రకారం గెస్ చేయడానికి ట్రై చేయండి. డిక్షనరీలు ఓపెన్ చేయకండి, సెంటెన్స్ పరంగా గెస్ చేయండి, ఏమవుతుంది, ఏం అయ్యుండొచ్చు. యాక్చువల్ మీనింగ్, స్ప్రింగ్ మీనింగ్ ఏంటంటే ఓట, నీరు బయటకు వస్తుంటది కదా, న్యాచురల్ గా నేల నుంచి నీరు వస్తుంది కదా, దాన్ని స్ప్రింగ్ అంటాం. వాటర్ పైకి వచ్చే రిసోర్స్. అది ఒకవేళ తెలియదు అనుకోండి, ఒక చిన్న చెరువు అనుకోండి, మీకు ఏమైనా ప్రాబ్లం అవుతుంది? ఏం ప్రాబ్లం ఉండదు. ఒక చిన్న వాటర్ సోర్స్ అనుకుంటే సరిపోతుంది రాకేష్, ఒక వాటర్ సోర్స్ అనుకుంటే సరిపోతుంది. అంటే నీకు ఎగ్జాక్ట్ మీనింగ్ తెలియకపోయినా ప్రాబ్లం లేదు. సమస్య ఎక్కడ వస్తుందంటే నువ్వు సీజన్ లాగా అనుకున్నావు, అంటే నువ్వేం చేస్తున్నావు, స్ప్రింగ్ సీజన్ నీకు ఎప్పుడో విన్నావు, ఆ మీనింగ్ తీసుకొస్తున్నావు, అంటే నేను చెప్పింది నువ్వు వినట్లేదు. లివ్ ఇన్ కాంటెక్స్ట్, కాంటెక్చువల్ గా థింక్ చేయడం అనేది మీకు రావట్లేదు. ఈజ్ దట్ క్లియర్? అర్థమైందా? ఇక్కడ చూడండి, వితౌట్ ఎనీ వాటర్ ఇన్ ద స్ట్రీమ్స్ అండ్ స్ప్రింగ్స్ ఎక్సెప్ట్ ఇన్ రైన్, రైనీ సీజన్ లో తప్పితే స్ట్రీమ్స్ లోను స్ప్రింగ్స్ లోను వాటర్ లేకుండా అన్నాను. సీజన్ లో వాటర్ లేకపోవడం అనే పాయింట్ కాదు కదా. అర్థమైందా? థింక్ గెట్ ఇన్ టు ద కాంటెక్స్ట్. ఒక టైప్ ఆఫ్ థింకింగ్ మనం అలవాటు పడిపోయాం, యూ హావ్ టు గెట్ అవుట్ ఆఫ్ ఇట్. According to the passage given above, deforestation and denudation will ultimately lead to which of the following? Deforestation కావచ్చు, denudation రెండింటికి సిమిలర్ మీనింగ్ అనుకోండి. అది దేనికి దారి తీయొచ్చు చెప్పండి, దేనికి దారి తీస్తుంది? ఐ వాంట్ యూ టు ట్రై అండ్ గెస్. ఇంకా ఫోర్త్ ఆప్షన్ కూడా చూపించాలా? ఓకే, మనకి క్లియర్ గా రాశాడు, సాయిల్ ఎరోజన్ జరుగుతుందని చెప్పి క్లియర్ గా రాశారు. ఎస్, దిస్ ఇస్ కరెక్ట్. వాటర్ అనేది రేపు పొద్దున్న వ్యవసాయానికి కూడా ఉండకపోవచ్చు అనే పరిస్థితి గురించి కూడా రాశారు. వాటర్ గురించి ఎక్కడ రాశారమ్మా? మనకి ఇక్కడ చూడండి, లాస్ట్ లో రాశారు. వాటర్ అనేది ఒకప్పుడు వాటర్ తో నిండింది, ఇప్పుడు రైనీ సీజన్ లో తప్పితే వాటరే కనిపించట్లేదు. వ్యవసాయం అనేది మనకి మెయిన్ స్టే, అది ఇప్పుడు లేని పరిస్థితి, అయిపోయే పరిస్థితి ఉంది అని చెప్పి రాశారు. సో ఈ రెండు క్లియర్ గా ఉన్నాయి. షార్టేజ్ ఆఫ్ ల్యాండ్ ఫర్ ది కామన్ మ్యాన్, ఇది నెగిటివే. విషయం ఏంటంటే ఇది ట్రాప్ అన్నమాట. దిస్ ఈస్ కాల్డ్ ట్రాప్. మనకి ఇది నెగిటివ్, ఇది నెగిటివ్, ఇది నెగిటివ్. ఇక్కడ మూడు నెగిటివ్స్ కనిపించినప్పుడు అన్ని కరెక్టే కదా అనిపిస్తాయి మనకి, మూడు కరెక్టే కదా అనిపిస్తాయి మనకి. అన్ఫార్చునేట్లీ ఇది కరెక్ట్ కాదు, ఎందుకంటే దీని గురించి ఎక్కడ మెన్షన్ చేయలేదు. టాపిక్ అది కాదు. మనకి ఎనఫ్ ల్యాండ్ ఉందా లేదా అని కాదు, కామన్ మ్యాన్కి ల్యాండ్ ఉందా, డబ్బున్నోడికే వెళ్ళిపోతుందా, ఇన్కమ్ ఇన్ఈక్వాలిటీస్, అది కాదు ఇక్కడ కాంటెక్స్ట్ ఎన్వైరన్మెంట్. సో ఆన్సర్ 1 and 3. ఒకవేళ ఎవరైనా సరే టాపిక్ ఈజ్ వాటర్, కామన్ మ్యాన్, డబ్బున్నోడు, పేదోడు కాదు.
ఆన్సర్ 1 and 3 ఓన్లీ, నాట్ 1, 2 and 3. మీరు అందరూ కరెక్ట్ గానే పెట్టారు, సో కంగారు పడాల్సిన అవసరం లేదు. సరేనా? రైట్. సో విల్ ట్రై వన్ మోర్ క్వశ్చన్. యా, ఈ క్వశ్చన్ నేను యూట్యూబ్ లో ఎక్స్ప్లెయిన్ చేశాను, బట్ మళ్ళీ చెప్తాను. ఎవరైనా అక్కడ మిస్ అయితే ఇక్కడ మళ్ళీ చూసేయండి. చాలా ఇంట్రెస్టింగ్, నాకు బాగా నచ్చింది ఈ క్వశ్చన్ యాక్చువల్గా. చూడండి. ఇన్ సింపుల్ మ్యాటర్స్ లైక్ షూ మేకింగ్ we think only a specially trained person will serve our purpose. ఒక షూ మేకింగ్ లాంటి సింపుల్ ఇష్యూస్ లో కూడా మనం ఏమనుకుంటాం, బాగా షూ మేకింగ్ తెలియాలి. నువ్వు షూ కొనడానికి వెళ్ళావమ్మా, షూ తయారు చేయడం తెలిసిన వాడి దగ్గరే కొంటాను అనుకుంటా, కానీ ఎవడి పడితే దగ్గర కొంటాను అనుకో కదా. మనం ఏమనుకుంటాం, బాగా ట్రైనింగ్ ఉన్న వాడి దగ్గరే మనం వెళ్ళి కొనుక్కోవాలి, లేదా వాడి దగ్గర చేయించుకోవాలి. బట్ ఇన్ పాలిటిక్స్ we presume that everyone who knows how to get votes knows how to administer a state. ఓట్లు తెచ్చుకోవడం ఎలాగో తెలిసిన వాడికి అడ్మినిస్ట్రేషన్ తెలుసు అని చెప్పి మనం ఎస్యూమ్ చేసుకుంటాం. కొంతమంది మాటలతో బురిడి కొట్టించి మాయ చేసి ఓట్లు తెచ్చుకుంటారు. అన్ఫార్చునేట్లీ మనల్ని ఎవడు ఇంప్రెస్ చేస్తున్నాడని మనం చూస్తాం. ఎవడికి మాటలతో బురిడి కొట్టడం వచ్చో వాడికి ఓట్లు వేసేస్తాం. వాడికి అడ్మినిస్ట్రేషన్ వచ్చా రాదా మనం ఆలోచించట్లేదు. ఒక టీవీ కొనడానికి వెళ్ళినప్పుడు ఆ టీవీ పనిచేస్తుందా పని చేయదా, నాకు యూజ్ అవుద్దా యూజ్ అవ్వదా, మంచి కంపెనీయా కాదా, బ్రాండా, ఎప్పటి నుంచి పెట్టారు, ఏం చేశారు, 100 ఆలోచిస్తాం. ఈ రాష్ట్రాన్ని పరిపాలించేవాడిని, దేశాన్ని పరిపాలించేవాడిని ఎన్నుకునేటప్పుడు ఎవడు బాగా మాటలు నేర్చాడు వాడికి ఓటేస్తాం. అదే ఇక్కడ చెప్తున్నారు. వెన్ వీఆర్ ఇల్, మనకు ఒంట్లో బాగాలేనప్పుడు వి కాల్ ఫర్ ఎ ట్రైన్డ్ ఫిజిషియన్. ఎంబీబీఎస్ చదువుకున్న వాళ్ళని పిలుస్తాం, కానీ బెండప్పారావు అని పిలం. అంతేనా, అది వాళ్ళ దగ్గరికి వెళ్తాం. whose degree is a guarantee of specific preparation and technical competence. ఏం చదువుకున్నారు, ఎండి అయిందా, డిఎం అయిందా అడుగుతాం. we do not ask for the handsomest physician. బాగా అందంగా ఉండే డాక్టర్ కావాలి, బాగా మోస్ట్ ఎలోక్వెంట్, బాగా కబుర్లు చెప్పే డాక్టర్ కావాలని అనుకోం కదా. చదువుకున్నోడికి స్కిల్ ఉందా లేదని చూస్తాం. వెల్ దెన్ when the whole state is ill, రాష్ట్రమంతా దేశమంతా జబ్బు పడినప్పుడు should we not look for the service and guidance of the wisest and the best? బాగా తెలివైన వాడు, బెస్ట్ పర్సన్ యొక్క సర్వీస్ అండ్ గైడెన్స్ కోసం చూడకూడదా? మనల్ని బురిడి కొట్టించేవాడు, మాటలు బాగా మాట్లాడడం వచ్చిన వాళ్ళకి ఓట్లు వేయాలా అనేది క్వశ్చన్. దిస్ ఈస్ టేకెన్ ఫ్రమ్ సోక్రటీస్. అర్థమైందా? ఎప్పుడు ఇది? 400 BC. ఇప్పుడు కాదు, ఇవి రాసింది ఇప్పుడు కాదు, 400 BCలో రాశారు ఇది. 440, 400 ఆ టైంలో, అంటే క్రీస్తు పూర్వం. ఈ ప్యాసేజ్ రాసి 2600 సంవత్సరాలు అయింది. ఈ రోజు కూడా ఇది రిలవెంట్. అది దీన్ని బట్టి ఒకడు ఎంత గొప్పడో మనం చెప్పొచ్చు. కొన్ని వేల సంవత్సరాల క్రితం రాసింది ఈ రోజు కూడా రిలవెంట్ అంటే అతను అసలు సెసలైన మొనగాడు. దట్ ఈస్ వై ఐ లవ్ సోక్రటీస్. చూడండి, చదవండి, ఇప్పుడు మీరే ట్రై చేయండి. పుట్ యువర్ ఆన్సర్. ఎలోక్వెంట్ అంటే బాగా మాట్లాడగలడం, ఎలోక్వెంట్ స్పీకర్. విచ్ వన్ ఆఫ్ ద ఫాలోయింగ్ స్టేట్మెంట్స్? ఇప్పుడు పార్వతి ఇప్పుడు నాకు ఎలోక్వెంట్ అంటే మీనింగ్ ఏంటని అడిగింది. ఒకవేళ ఎలోక్వెంట్ అంటే మీనింగ్ తెలియదు అనుకోండి, ఎలా గెస్ చేయాలి? చూడండి, ఇక్కడ ఏం రాశారు. వీ డు నాట్ ఆస్క్ ఫర్ ది హ్యాండ్సమెస్ట్ ఫిజిషియన్. బాగా అందంగా ఉండే ఫిజిషియన్ రావాలని కోరుకోము. ఆర్ ద మోస్ట్ ఎలోక్వెంట్ వన్. ఎలోక్వెంట్ మీనింగ్ తెలియదు. కెన్ యూ నాట్ గెస్ ఇట్ ఈస్ ఏ పాజిటివ్ వర్డ్? సిచ్యువేషన్ బట్టి మనకు ఒంట్లో బాగాలేనప్పుడు బాగా అందంగా ఉండేవాడు, బాగా మాట్లాడేవాడు కావాలని మనం కోరుకోము. బాగా చదువుకున్నాడు, బాగా స్కిల్ ఉన్నవాడు కోరుకుంటాం. సిచ్యువేషన్ పరంగా నీకు ఆ పదం తెలియకపోయినా, ఇఫ్ యూ కెన్ గెస్ ఇట్ ఈస్ ఎ పాజిటివ్ వర్డ్, యూ విల్ స్టిల్ బి ఏబుల్ టు ఆన్సర్ ద క్వశ్చన్ మీరు ఆన్సర్ చేయగలుగుతారు. గెట్ ఇన్ టు దట్ మైండ్ సెట్ ఆఫ్ ఇంటెలిజెంట్ గెస్సింగ్. అన్ని పదాలు తెలియదు, నాకు తెలీదు, తెలియకపోతే ఈ పదం నాకు తెలియదు అని చెప్పి ప్యాసేజ్ వెళ్ళి వెళ్ళిపోకూడదు. ఇంటెలిజెంట్ గెస్సింగ్ రావాలి. సిచ్యువేషన్ బట్టి అది పాజిటివా నెగిటివా తెలుసుకునే ప్రయత్నం రావాలి. ఇస్ ఇట్ క్లియర్? ఇప్పుడు ట్రై చేయండి ఆన్సర్. విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ స్టేట్మెంట్స్
బెస్ట్ రిఫ్లెక్ట్స్ ది మెసేజ్ ఆఫ్ ది ఆథర్ ఇన్ ద ప్యాసేజ్. ఎక్సలెంట్. ఇలాంటివి చాలా కామన్ గా అడుగుతారు. దీని థీమ్ ఏంటి, మెయిన్ థీమ్ ఏంటి, బెస్ట్ రిఫ్లెక్ట్ ఏ స్టేట్మెంట్ మొత్తం ప్యాసేజ్ యొక్క ఆథర్ యొక్క మెయిన్ ఇంటెన్షన్ ని, మెసేజ్ ని పాస్ చేస్తుంది, రిఫ్లెక్ట్ చేస్తుంది అనేది క్వశ్చన్. సో ఆథర్, ఇప్పుడు మీరు ఆప్షన్స్ చూడకండి, కళ్ళు మూసేయండి ఒకసారి. ఐ వాంట్ ఎవ్రీ వన్ టు క్లోజ్ యువర్ ఐస్. నిజంగానే క్లోజ్ యువర్ ఐస్, క్లోజ్ యువర్ ఐస్. క్లోజ్ యువర్ ఐస్ అండ్ మీ మైండ్ లో సమ్మరైజ్ చేసుకోండి ఆర్టికల్ ఏం చెప్తుందో. మీ మైండ్ లో మీరు సమ్మరైజ్ చేసుకోండి. సోక్రటీస్ ఏం చెప్తున్నారు ఈ ఆర్టికల్ ద్వారా? మీ మైండ్ లో ఆలోచించండి. చాలా మంది వెంట వెంటనే ఆన్సర్లు పెట్టడం మొదలెట్టేశారు. ఆన్సర్స్ పెట్టొద్దు, వెయిట్ చేయండి. మీ మైండ్ లో థింక్ చేయండి, వాట్ ఈస్ ద ఆథర్ ట్రైంగ్ టు సే? ఇదంతా ఎందుకు చెప్తున్నాడు సోక్రటీస్, లేదా ఆథర్ ఎందుకు చెప్తున్నాడు ఇదంతా? మనల్ని ఆలోచింప చేయడానికి, మనల్ని సరైన దారిలో పెట్టడానికి. అంటే మనల్ని ఏలుకునే రాజు లేదా లీడర్ని మనం ఎలా ఎన్నుకోవాలి, ఎలాంటి వాడిని ఎన్నుకోవాలని చెప్పి ఒక చిన్న మనల్ని ఉత్తేజపరుస్తూ చెప్తున్నాడు సోక్రటీస్. సోక్రటీస్ గొప్పతనం ఏంటంటే ఏది అని డైరెక్ట్ గా చెప్పడం, ప్రతిదీ ఎగ్జాంపుల్ ద్వారా మీ నోట్ నుంచి రప్పిస్తాడు. అదే ఆయన గొప్పతనం. ఇప్పుడు దీనికి ఆన్సర్స్ మీరు పెట్టండి, ఆలోచించి ఆన్సర్ పెట్టండి. ఆథర్ ఎందుకు చెప్పారు? రీడింగ్ కాంప్రహెన్షన్ అంటే అందులో దీని గురించి మాట్లాడారు కాబట్టి నేను టిక్ పెట్టేస్తాను, అది కాదు. అందులో చాలా మాట్లాడతారు, మాట్లాడిన ప్రతిదీ సమ్మరీ అవ్వదు. నీకు 100 చెప్తాను, ప్రతిదీ సమ్మరీ అయిపోదు. వాట్ ఈస్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్, ఎందుకు ఇదంతా చెప్తున్నాడు ఆయన? అలా ఆలోచించి పెట్టాలి, అలా ఆలోచించి చెప్పండి. అసలు డి ఎలా పెడుతున్నారబ్బా మీరు? ఎలిమినేట్ చేయాల్సిన ఫస్ట్ ఆప్షన్ డి, ఎలిమినేట్ చేయాల్సిన ఫస్ట్ ఆప్షనే డి. అది ఎలా పెడుతున్నారు మీరు? సోక్రటీస్ చెప్పిన దానికి రివర్స్ లో వెళ్తున్నారు మీరు. అసలు యాజ్ వాటర్ సెలెక్ట్ దేర్ అడ్మినిస్ట్రేటర్స్, ది ఎలిజిబిలిటీ ఆఫ్ పొలిటీషియన్స్ టు అడ్మినిస్ట్రేట్ స్టేట్ కెనాట్ బి క్వశ్చన్. అంటే ఎలిజిబిలిటీని క్వశ్చన్ చేయకూడదా? ఆయన చెప్తోందే ఎలిజిబుల్ గా ఉన్నోడిని తీసుకోరా బాబు అని చెప్పి ఆయన చెప్తుంటే ఎలిజిబిలిటీ కెనాట్ బి క్వశ్చన్ అని చెప్పి సోక్రటీస్ అన్నారా? ఫస్ట్ ఎలిమినేట్ చేయాల్సిన ఆప్షన్ ఇది. ప్రశ్నించాలి, ఎలాంటి వాడు మనకి పరిపాలిస్తాడని ప్రశ్నించాలి. వాళ్ళ ఎలిజిబిలిటీ ఏంటని మనం క్వశ్చన్ చేయాలి. ఎవరు పెడితే వాళ్ళని తీసుకోకూడదు. హీ సేయింగ్ ట్రైన్డ్ ఇన్ అడ్మినిస్ట్రేషన్, అడ్మినిస్ట్రేషన్ లో ట్రైన్ అయిన వాళ్ళు కావాలి. ఆయన ఎగ్జాంపుల్స్ ఇచ్చారు. నీకు ఒంట్లో బాగోపోతే డాక్టర్, మెడిసిన్ లో ట్రైన్ అయిన వాళ్ళ దగ్గరికి వెళ్తావు. షూ మేకింగ్, షూ కావాలంటే షూ రిపేర్ అయింది, బాగా ట్రైన్ అయిన వాళ్ళ దగ్గరికి వెళ్ళి రిపేర్ చేయిస్తావు. అలాగే దేశాన్ని పరిపాలించాలంటే అడ్మినిస్ట్రేషన్ తెలిసిన వాడిని పరిపాలించాలి. అలాంటి వాళ్ళు మనం సెలెక్ట్ చేసుకోవాలి అనేది ఆయన ఒపీనియన్. అదే కదా మరి ఎగ్జాంపుల్స్ అని ఊరికే ఇచ్చాడమ్మా. మిగిలినవన్నీ కూడా ఏదో ఒక సెంటెన్స్ చూసి 2 చూసేసి పెట్టేయకూడదు, ట్రాప్స్ లో పడకూడదు. చూడండి, ఇది ఆన్సర్. మిగిలిన కూడా ఎందుకు కాదో చెప్తాను. We assume that in a democracy any politician is qualified to administer state. ఇది కరెక్టే. ఈ పాయింట్ తప్పు అని నేను అన్నాను. అనేది 100% కరెక్టే. ఆయన చెప్పింది అదే. మనం ఎవడైనా సరే క్వాలిఫై అయిపోతే అజ్యూమ్ చేసుకుంటాం, కరెక్టే. కానీ అజ్యూమ్ చేసుకుంటామని చెప్పి ఆయన ఆగిపోలేదు కదా. అలా చేసుకోకూడదు, అడ్మినిస్ట్రేషన్ తెలిసిన వాడినే తీసుకోవాలి కదా అని మనకి ఆయన చెప్పే ప్రయత్నం చేస్తున్నాడు విత్ 2 ఎగ్జాంపుల్స్. నీ కాంప్రహెన్షన్ ఎబిలిటీ అది. ఇప్పుడు మొత్తం స్టోరీ అంతా చెప్పాక ఇప్పుడు రామాయణం అంతా చెప్పారు. ఇక్కడ చెప్తూ ఏంటి, తండ్రి మాటను గౌరవించాలి అనేది అక్కడ సారాంశం. లేదా భర్తతో పాటు భార్య, కష్టాల్ని భార్య పంచుకునేది భార్య అనేది సారాంశం. అన్నతో పాటు తమ్ముడు నడిచాడు అనేది సారాంశం, అది సారాంశం. రామాయణం విన్న తర్వాత దశరథుడు రాముడు దశరథుడి కొడుకు అని చెప్పేయడం అది ఎవరన్నా చెప్తారు. సారాంశం తీసుకోవాలి నువ్వు. సమ్మరీ అది, దట్ ఈస్ ది సమ్మరీ.
పరాయి వాడి భార్యని ఆశించకూడదు అనేది సమ్మరీ. దట్ ఈస్ ద లెర్నింగ్. రావణాసురుడు లంకాధిపతి అనేది లెర్నింగ్ కాదు, అది ఫ్యాక్ట్. ఓకే, ప్రతిదీ ఉంటది, కానీ సారాంశం ఏంటంటే రావణాసురుడు లంకాధిపతి, అది సారాంశమా? కాదు కదమ్మా. అర్థమవుతుంది నేను చెప్తుంది? వాట్ ఐఎమ్ ట్రయింగ్ టు మేక్ యూ, నేనేం చెప్పడానికి ట్రై చేస్తాను అర్థమవుతుందా? ఐఎమ్ ట్రయింగ్ టు మేక్ యూ థింక్ ఇన్ ద రైట్ డైరెక్షన్. రైట్ డైరెక్షన్ లో థింక్ చేయాలి. సో ఇది కరెక్టే, ఈజ్ ఇట్ ఎ ఫ్యాక్ట్? ప్యాసేజ్ ప్రకారం కరెక్టే, కానీ అది ఆన్సర్ అది రిఫ్లెక్ట్ చేస్తుందా? రిఫ్లెక్ట్ చేయట్లేదు. 3 చూడండి, వీ నీడ్ టు డివైజ్ ఏ మెథడ్ ఆఫ్ బ్యారింగ్ ఇన్కాంపిటెన్స్ ఫ్రమ్ పబ్లిక్ ఆఫీస్. ఇన్కాంపిటెన్స్ ని ఆపడం అనేది కూడా కరెక్ట్ పాయింటే, కానీ ఆయన మాట్లాడుతుంది ఇన్కాంపిటెన్స్ ని ఆపడం అని కాదు, కాంపిటెంట్ ని తీసుకోవడం అని. రెండు ఒకే మీనింగ్ వస్తాయి, కానీ హీస్ టాకింగ్ ఇన్ ఏ పాజిటివ్ మేనర్. కాంపిటెంట్ పర్సన్ ని సెలెక్ట్ చేసుకోవాలి. ఇన్కాంపిటెంట్ ని ఆపాలి అనే దాని మీద ఆయన ఫోకస్ చేయలేదు, కాంపిటెంట్ పర్సన్ ని తీసుకోవాలి అనే దానిపైన ఫోకస్ చేశారు. సో కాబట్టి ఆన్సర్ బి. డి ఈ స్ట్రైట్ ఫార్వర్డ్. నో, ఏ అండ్ సి ట్రాప్లు వాటిలో పెట్టే అవకాశం ఉంది. డి చూడగానే కొట్టేయాలి, ఎందుకంటే అక్కడ ఏం రాశారు? ఎలిజిబిలిటీ కెనాట్ బి క్వశ్చన్ అండి. అదేంటది? అలా అంటున్నాడు సాక్రటీస్? కాదు కదా. ఫైన్, ఇస్ ఇట్ క్లియర్? విల్ కంటిన్యూ టుమారో. టేక్ కేర్, బై.